హలో ఫ్రెండ్స్, మా బ్యాచ్తో కూకట్పల్లి వెళ్తుంటే మధ్యలో మాకు కాఫీ తాగాలనిపించింది. అక్కడ ఐడల్ లేక్ ఫుడ్ కోర్ట్ అండ్ హైటెక్ సిటీ ఫ్లైఓవర్ కింద వెళ్ళాం. చాలా షాప్స్ ఉన్నాయి, కానీ ద బ్యాక్ బెంచర్స్ కెఫే అని ముద్దుగా బుజ్జిగా భలే ఉంది షాప్. లోపల ఫ్లవర్ బాటిల్స్ అరేంజ్ చేసి మెషిన్స్ అన్నీ నీట్ అండ్ క్లీన్గా ఉన్నాయి. మెనూ విషయానికి వస్తే అన్నీ బడ్జెట్ ఫ్రెండ్లీలోనే. స్మూతీస్, కోల్డ్ కాఫీ, నార్మల్ కాఫీ. సిగ్నేచర్ అడిగితే కోల్డ్ కాఫీ ట్రై చేయమని చెప్పాడు, బాగుంది. ఇంకా బెటర్గా కావాలని అడిగితే చిక్మగళూరు ఫిల్టర్ కాఫీ ట్రై చేయమన్నాడు, అది భలే ఉంది. కాకపోతే నేను షుగర్ కలుపుకోలేదు. షుగర్ కలుపుకున్న తర్వాత దాని ప్యూర్ అండ్ న్యాచురల్ టేస్ట్ మాకు బాగా అనిపించింది. మీరు కూడా కెఫే లవర్స్ అయితే తప్పకుండా ఇది బ్యాక్ బెంచర్స్ కెఫేని విజిట్ చేయండి, మీకు కూడా నచ్చుతుందని అనుకుంటున్నాను. అండ్ అలానే ఈ వీడియోని లైక్ చేసి మా పేజ్ని ఫాలో చేస్తారని కూడా అనుకుంటున్నాం. అండ్ ద లాస్ట్, థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.